ముందుగా పాన్ పెట్టుకొని కొంచెం 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకున్నాను. 1/2 kg చికెన్ తీసుకున్నానండి నేను. చికెన్ కర్రీ కోసం ఒక 2 ఆనియన్స్, 2 టమాటోస్, పచ్చిమిరపకాయలు, కొంచెం కొత్తిమీర, కొంచెం పుదీనా తీసుకున్నామండి. చికెన్ కర్రీ కోసం ఇప్పుడు ముందుగా ఆనియన్స్ వేసి బాగా వేయించాలి. 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేస్తుంది. టమాటోస్ వేస్తుంది. సాల్ట్ యాడ్ చేసుకుందాం. ఇప్పుడు 1 టేబుల్ స్పూన్ సాల్ట్ యాడ్ చేసుకున్నాం. కొద్దిగా పసుపు, కారం. చికెన్ని ముందుగా మనం మ్యారినేట్ చేసి పెట్టుకున్నాము. ఉప్పు, పసుపు, కారం వేసి ధనియాల పౌడర్, అల్లం వెల్లుల్లి పేస్ట్, కొద్దిగా నిమ్మరసం, పెరుగు 1 కప్పు వేసి ఇలా పెట్టుకున్నాం. దీనిలోకి ట్రాన్స్ఫర్ చేసుకున్నాం. ఇందాక మ్యారినేట్ చేసినప్పుడు కొద్దిగా ఆయిల్ కూడా వేసుకున్నానండి నేను. మధ్యలో ఒకసారి తీసి ఇలా ఒకసారి కలుపుకుందామండి. ఇంకా కొంచెం ఉడకాల్సి ఉంది, సో మూత పెట్టేసుకుందాం. ఇది కాలిపోయింది. మిక్సీ చేసుకున్నాము, అది కొంచెం వేసుకున్నాము. కొంచెం ధనియాలు కూడా వేసుకున్నాం. ఇలా బాగా కలుపుకోవాలి. నేను కొంచెం టేస్ట్ కోసం లెమన్ యాడ్ చేస్తున్నాను. ఇలా పైన వేసుకొని కొంచెం చికెన్ మసాలా వేసుకుంటున్నాను.